สบายดี เอฟซีของสว่างแชนแนลทุกๆ ท่าน สวัสดีครับผม มื้อนี้แลงวันศุกร์เนาะ เจ๊แดงบัวพาเจ๊แหม่มเพิ่นไปตลาดมา จักสิมีหยังให้กิน มาเบิ่งเด้อว่าสิเฮ็ดหยังกิน ได้ข่าวว่ากะปูซั่น ขายาวหรือขาสั้นเนาะกะปูนี่เนาะ ส่วนหลายเขากินกะปูขายาวเนาะ เอาไปเบิ่งเด้อว่าสิมีกะปูแนวใด วันนี้นะ โอ้ ตำบักหุ่งเจ๊แดง แม่นบ่ อันนี้มีหยังอันนี้ ผักกับตำบักหุ่ง โอ้ คักเด้อนี่เนี่ย ผักอันน่ะ บักถั่วพูบ้านเฮานะ โอ้ มื้อนี้ได้โอกาสดี เจ๊แหม่มมาทานข้าวด้วยวันนี้ แต่คิงบ่าห่างน้อยเด้อเดี๋ยวนี้นะ แม่เราขอบใจ เออ เบิ่งดูเฮ็ดหยังกินมื้อนี้นะ เฮ็ดหยังสู่แขกกิน อันนี้มันหยังนี่ โอ้ย บดเท่าไรคันอ่อนออกมาเนี่ยนะ เมื่อยังสิไปซื้อกินอยู่นี่นะ เออ บ่แม่นปูขายาวเด้เนาะ มื้อนี้เขาเอิ้นปูหยังอันนี้ โอ้โธ่ ตัวนี้ก็คักคือกันนี่นะ มันมีไข่บ่นี่ ครับ โอ้ เพิ่นนึ่งกะปู เอฟซี เฮ้ย มื้อนี้นะ เอามาเบิ่งวันศุกร์เขาสิมีหยังขนาด ส่ำนี้แล้วมาเบิ่งมีสองสามคนตรงนี้นะ เพิ่นมาแต่ตลาด พุ่นมีฮอดอุ๋งอิ๋งอีกนะพุ่นน่ะ อุ๋งอิ๋งเพชรบ้านแพง อีนั่งอยู่ข้างๆ อึ่งอ่างเพชรบ้านแพงอันนั้น พุ่นพระเอกเขาน่ะ โอ้ ก่อนน่ะ เออ ท่าทางคือสิหนาวเนาะ เออ หนาว หนาวอะเฮ้ย อ๋อ จะไปซาเลย คนบ่มีไขมัน แม่นซั่นบ่ เออ โอ้ อันนี้กำลังไล่หนี้เด้อ ลูกหนี้ติดหนี้หลายค่าเลขว่าซั่น พัดลมเฮามาเตรียมไว้แล้ว บักนั้นหนาวเซ้ย ว่าสิเปิดพัดลม บ่ได้เปิดอันนี้นะ มื้อนี้นะ มีแขกมากินข้าวนำสองสามองค์ ไม่เจอกันนานแล้ว ตั้งแต่โควิดพุ่นนี่นะ แต่โควิดเนาะ หากันนานเนาะ เว้นหัวหน้าปัญญาในมื้อหน้าชวนเพิ่นมาเล่นนำเด้อ โอ้ อาหารเป็นตาแซ่บเว้ยเนาะ เขาสิว่า นี่แหละของแซ่บบ้านเฮานะ กินข้าวแลงวันศุกร์ นึ่งกะปูซั่น มีฮอดตำบักหุ่งบ่นี่ เอ้า เดี๋ยวสิเมือลาวนำกัน ผู้บ่าวสิซอกผู้บ่าวฝรั่งให้เลยบ่เมือซ้ำ เด้ ยายนี่เด้ ว่าสิเมือลาว สิเอาเมือลาวนำนี่นะ สิซอกฝรั่งให้ซั่น บักน้อยว่าซอกให้โลดว่าซั่น โอเค เอาเทิงยนต์พุ่นแล้วเนาะ เอาแต่ตอนขึ้นยนต์พี่เลยเว้ย โอ้ย มันก็ได้แล้วล่ะเทิงยนต์เนาะ อันนี้มันก็ยอขาวได้ดีเนาะ โอ้ย อันนี้นะ แซ่บหลาย กินมื้อคืนนี้นะ มันมีหนังบ้านเฮานะ เขาเอิ้น คนละมักอันนี้นี่ นี่พุ่น กะปู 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 เปิดเบิ่งดู เปิดเบิ่งกะปูดู ถึงมาเบิ่งนี่เนี่ย บ่ธรรมดาเด้อพี่น้อง กะปูขาสั้นเด้นี่แม่นบ่ มื้อนั้นมันขายาวเด้ เฮากินมื้อนั้นน่ะ เออ มื้อนี้กะปูขาสั้น เจ๊แหม่มกับตู้แดงซื้อกะปูขาสั้น อ่ะ นั่งกินเลยพวกเจ้านะ เออ พวกผู้ชายนี่คือสิ น้อยมากินข้าวไหม กูดีแล้ว แล้วคนน่ะ เออ อ่ะ ตู้แดงเอาใส่จานให้เราเลย เอาใส่ถ้วยน้อย มีเด็กน้อยสามคนนี่นะ โอ้ย สามสาว มาแล้ว มาแล้ว ปูนึ่ง ใครสนใจบอกนะ โอ้โห ทานแกะแล้วเต็มที่แล้วนี่นะ แจ่วส้มคักกว่านี้นะ เก็บหม้อ ได้เรื่องนี่นะ คอยกินนะ กินฟ้าว ไข่ทุกตัว แล้วเขากินฟ้าวบ่ได้ตัวนี้นะ เพราะว่ามันเสียดาย คือเอ็มเวลามันย่ำเปียกๆ ทิ่มเลยเด้ โอ้โห ไข่ทุกตัว อันนี้คอยแกะกิน ไข่ทุกตัวมันบ่ โอ้ คักแล้วนะ เอามันสุกแล้วคือเขียวอยู่ โอ้ โอ้ เออ ได้เรื่องนั้น โอ้ มีไข่ดีตัวนั้น ดิ โอ้ ไข่ดีเด้ ปูขายาวบ่มีแล้วบ่ เบิดละ มื้อนี้บ่มี เอากินขาสั้น เอาวันนี้ขายาวบ่มีแล้วนะ เออ กินขาสั้น เป็นจั่งใดตู้แดง ปูน้อยเนี่ย ซี้นหลายบ่ เออ มึงเฮ็ดตำ แซ่บหลายบ่ เน้นของ เน้นเกิด เน้น โอ้ ตัวนี้ขนาดบ่แม่นตัวขาสั้นเนี่ยเนาะ บ่แม่นตัวขายาวนี่นะ พอเฮาอันตั้งแต่มันเกิดมา คนมาดามนี่ฟังเสียงดูดดังจวดจ้าดจวดจ้าดพุ่นน่ะ มีแต่อัน เออ เอาดูดมึงดูด ดูด เอา บ้านเดินลุงเด้อ พ่อบ้าน ปัญญาเด่นบ่เนี่ย ดูด ให้มันปัญญามึงดู เอาดูด ดูดมึงดู ดูดมึงดู เอา พูดฮอดตุ้มมอกพุ่นละสิเห็นบัดนี้น่ะ เออ โอ้ กินปูขาสั้นในเอฟซีให้มื้อนี้น่ะ ปูขาสั้น อยากเข้าคือกัน ให้เข้านำแด่กองหั่นน่ะ ห่วงพ่อห่วงแม่บ่ล่ะ อันนั้นเดินไปใส่เห็นแล้วติดตามตลอดเลยนี่ มาติดตาม นั่งกินข้าว โอ้ แม่ตู้ โอ้ แม่ตู้นั่นช่วยเขาอีก โอ้ นี่แค่กิน พุ่นน่ะ โอ้ หวีแบบบ้านเฮานี่เขาเห็นใช่ป่ะ เขาคือกันเนาะ อยู่เมืองนอก เข้าปันงานตัว เออ บอกกูมาเฮ็ดสองถ้วยเต็ม กูอัดสองถ้วยพุ่นแล้ว เออ โอ้ย มึงกินมื้อน้ำเด็ด เออ เพราะว่าแขกกินข้าวเฮาเบิดแล้ว เฮาก็เลยได้นึ่ง เออ บ่แม่น แขกมากะทันหันก็เลยนึ่งข้าวกิน แล้วกู บ่ มื้อนี้ยังสินำมากินอีกอยู่ เออ มาโลด มาโลดมื้ออื่นหั่นน่ะ 4-5 โมงพุ่นละมามื้ออื่นน่ะ อันเพราะว่าเฮาแฟงเซเม่นเฮาบ่มีข้าวกินเลยอยู่บ้าน เออ มากินอยู่นี่หวะ ตลอดนะแฟงเซเม่นนะ โอ้ มากินอยู่นี่หวะนี่ เออ แม่นแล้วบ่ โอ้ เออ อยู่บ้านบ่มีข้าวกินเลยนะ แน่ คักแล้วบ่ มากินข้าวบ้านพี่บอยบ่ เลิกไวๆ ซะนะ มื้ออื่นเลิกไวๆ ซะนะ มาฟังอันผาแดงกับนางไออยู่นี่มื้ออื่นน่ะ 5 โมงก็พากันออกมาได้แล้วซะนะมื้ออื่นน่ะ โอเค เอาเขาเขียนลงเลยนะทีเดียว โอเค เอาเฮ็ดโลด แล้วแต่เราก็ซั่น เดี๋ยววันนี้ทำการที่ผมจะไปวางใช่ไหม เรียกมาซ่อมไปวางใช่ไหม ครับ เออ กินปู เออ เอามา เอามา ผักพร้อม ผักพร้อม เออ อย่างอันนี้ อันนั้น โอ้ ถามว่าปูม้าว่ะ แม่น เออ ปูขาสั้น อันนั้นที่ผ่านมาเฮากินปูขายาวเนาะพี่น้อง วันนี้เฮากินปูขาสั้น เขากินดอก บ่แม่นเฮากิน โอเค คือไกลมาซี่เพื่อสิฮอดเซนต์มิเชล กลายไปเซนต์มิเชลไปอีก โอเค นี่แหละพี่น้อง ปูขาสั้นว่าซั่น ที่ผ่านมากินแล้วปูขายาว แต่บ่มีแม่มว่าซั่น มื้อนี้แม่มมีส่วนพี่น้องเอ้ย เออ แต่ว่านานๆที หลายปี เออ หลายปีจังเจอว่าซั่น โอ้ย บ่ล่ะ เพราะว่าแฟงเซเม่นอยู่บ้านบ่มีข้าวกินเด้ มาขอกินเนาะ มาขอกินข้าวบ้านพี่บอย ประมาณนี้เนาะ ใกล้ๆ พอ 5 นาที ประมาณนี้จ้ะ ข้าวนี่มีห้าตัวนี่มีแล้วก็ มีหมากแตง มีน้ำจิ้ม มีอ่อม มีส้มตำ ตำบักหุ่งก็แล้วแต่ ตู้แดง อันนั้นใจถนัด เอาเฮ็ดเรียบร้อยนะครับ จับสองตัว จับสองมือตัวมึงกะ ออกมา ออกมา บ่ เอิกเอิกออกออก โอเค เอาลงข้างหน้านี่ โอเค โอเค เอา อ๋อ ไข่ โอเค ว่าละ โอ้ย คนเฮา การอยู่การกินสิประมาณนี้อะ ตามภาษาคนแฟงเซเม่นเนาะ เขาจะว่า ใกล้ๆ เลย เขาย่างแล้วกินมันจะแซ่บเลยเนาะ บอก มีเสียงมีเสียงเลย เออ นะ เสื้ออยู่ เออ ความจริงแม่นกินเป็นตาแซ่บแต่เบิ่งก็ เออ ว่าซั่น ถ้ากินได้คือแม่นก็น่าจะดี แต่ว่าเฮาเบิ่งได้เฮาอะ แอ่นนั่นเด้ เออ เฮ็ดน้อยเฮ็ดหยังกินบ่นั่น มื้อนี้บ่ เมื่อวาน เออ เอาบ่ มันบ่แนวบ่ได้เฮ็ดเวียก แนวมันนั่นว่างงาน เออ โอเค เพิ่นมาคันข่อยเป็นนางเอกนี่ อันนั้นยูทูบเจ้านี่ เขาสิให้เป็นพันโลดเลย เออ ทำงานมื้อวันที่ 6 ก็ไปเป็น มันจะให้เป็นนี่นะ มันจะเอาบัตรไปให้เราคน ตอบกับโอเค แต่อันนี้เห็นเพื่อน แต่ว่ากายก็มีจอยอยู่ สิประมาณนี้พี่น้อง โอเค ตามความเหมาะสม ตามที่เฮาสามารถกินได้เนาะพี่น้องเนาะ โอเค ขอให้โชคดีมีความสุขครับพี่น้องครับ โอเค ประมาณนี้ล่ะ ถ่ายหลายบ่ได้ เออ พอได้หอมปากหอมคอ ฉะนั้นก็สิว่า เอ้ย เสียงผู้เว้านี่เป็นไผว่าซั่น เออ เป็นตัวเองนี่แหละ โอเค สิประมาณนี้ แนวอยู่แนวกิน มาแวะกินข้าวบ้านพี่บอยมาเข้าไป เพราะอยู่บ้านเฮาบ่มีข้าวกินเด้ โอเค แฮงๆ โลด เขาฮ้องดูดต้นเนาะ เอาโลด เอาโลด บ่ได้เป็นหยัง สำหรับคลิปนี้ก็สิพอประมาณนี้ละ ขอบคุณทุกๆ ท่านที่ติดตามชมเด้อครับ เอาไว้พบกันคลิปหน้า บ๊ายบาย โอเค ขอให้โชคดีมีความสุขครับพี่น้องครับ